지혜가 있을 때에는 번뇌가 없나니 번뇌가 있을 때에는 지혜가 없다 세상에 온갖 번뇌의 흐름을 먹게 하는 것은 신념과 지혜이다 재물을 잃은 손실은 적지만 지혜를 잃은 손실은 크다 나란 내 몸과 내 마음 외에 아무것도 아니다 마음은 모든 것이다 우리는 생각대로 그런 사람이 된다 모래가 손가락 사이로 흘러내리듯 시간은 나로부터 달아난다 과거에 매달리지 말고 미래를 원망하지도 말라 과거는 이미 사라졌고 미래는 아직 오지 않았느니라 오늘의 우리는 과거 생각에 대한 결과이다 건강은 최상의 이익이고 만족은 최상의 재산이며 신뢰는 최상의 인연이다 그러나 마음의 평안보다 더 행복한 것은 없다 같은 물이라도 소가 마시면 젖이 되고 뱀이 마시면 독이 된다 논밭은 잡초 때문에 손해를 보고 사람은 탐욕 때문에 손해를 본다 떨쳐 일어나야 할 때 일어나지 않고 젊은만 믿고 힘쓰지 아니하고 나태하고 마음이 약해 인형처럼 비굴하면 그는 언제나 어둠 속을 헤매리라 무지를 두려워하라 그러나 그 이상으로 그릇된 지식을 두려워하라 허위의 세계로부터 멀리 떨어져 있으라 잠 못 드는 사람에게는 밤이 길고 피곤한 사람에게는 길이 멀다 바른 법을 모르는 어리석은 자에게는 삶과 죽음의 길 또한 길고 멀다 정신과 영혼을 위하여 살고자 마음먹은 사람은 캄캄한 집의 등불을 들고 가는 사람과 같으니 힘들고 어렵더라도 꿋꿋이 이겨내기만 하면 영혼은 밝아질 것이다 싸움에 있어서는 한 사람이 천 사람을 이길 수도 있다 그러나 자기 자신을 이기는 자야말로 가장 위대한 승리자이다 악의 열매가 무르익기 전에는 악을 행한 자도 행복할 수 있지만 무르익고 나면 결국 그 사람은 불행과 만난다 어리석은 자가 스스로 어리석다고 여기면 그는 벌써 어진 사람이며 반대로 어질다고 여기면 그야말로 그는 어리석은 자이다 나쁜 생각을 품은 사람들 속에 있으면서도 악의가 없고 칼과 몽둥이를 손에 든 사람들 틈에서도 온순하며 집착이 많은 사람들 속에 있으면서도 집착이 없는 사람은 실로 성자이다 조금 아는 바가 있다 해서 스스로 뽐내며 남을 깔본다면 촛불을 들고 갈지라도 남은 비춰주지만 자신은 밝히지 못한다 족함을 모르는 사람은 부유하더라도 가난하고 족함을 아는 사람은 가난하더라도 부유하다 좋은 일은 서둘러 행하고 나쁜 일에는 마음이 흔들리지 말아야 한다 마음은 용감하게 생각은 신중하게 행동은 깨끗하고 조심스럽게 하고 스스로 자제하며 진실에 따라서 살며 부지런히 정진하는 사람은 영원히 깨어있는 사람이다 내가 할 일이 무엇인가를 미리 생각하여 꾀하고 마음을 다해 힘쓰면 때를 놓치지 않는다 두 개의 갈대 다발은 서로 의지해야 설 수 있다 꽃은 바람을 거역해서 향기를 낼 수 없으나 선하고 어진 사람이 풍기는 향기는 바람을 거역하여 사방으로 퍼진다 일이 없을 때에는 휴식을 취하고 배가 고프면 밥을 먹고 잠이 오면 눈을 감는 것이 제일 좋다 어리석은 사람은 이를 비웃겠지만 지혜로운 자는 그 이치를 안다 거짓말을 하지 않고 도리에 맞는 진실한 말만 하며 함부로 말을 하여 사람들을 성내게 하지 않는 사람은 실로 성자이다 용모가 반듯하고 말을 그럴듯하게 잘한다고 해도 질투와 인색과 강교에 찬 사람은 못난 인물이다 사람의 입안에는 도끼가 있나니 혀를 다스려라 남의 장점은 치켜주고 단점은 감추어주라 남의 부끄러운 곳을 건드리지 말고 비밀을 지켜주라 남의 과실을 들추어내어 성난 마음을 품게 하면 그 결점만 커질 뿐 방황에서 벗어날 길은 더욱 멀어진다 남의 바르지 못한 점을 잡지 말라 남이 무엇을 하든 참견하지 말라 다만 내가 무엇을 하고 무엇을 하지 말아야 할 것인가만을 생각하라 남이 듣기에 거북한 말과 상대의 화를 살만한 말은 삼가야 한다 상대방 또한 그렇게 대답해 올 것이기 때문이다 무릇 사람은 이 세상에 태어날 때 입안에 도끼를 간직하고 나와서는 스스로 제 몸을 찢게 되나니 이 모든 것이 자신이 뱉은 악한 말 때문이다 사람은 언제나 눈과 귀, 코와 입 때문에 속고 또 속으며 산다 오늘은 어제의 생각에서 비롯되었고 현재의 생각은 내일의 삶을 만들어간다 삶은 이 마음이 만들어내는 것이니 순수하지 못한 마음으로 말과 행동을 하게 되면 고통은 그를 따른다 그러나 순수한 마음으로 말과 행동을 하게 되면 기쁨이 그를 따른다 감사합니다